Namo Venkatesaya. Adhyatmika Viseshalu Swagatam, Munduga Pradhanamsalu. Tirumala Kshetramlo Ghananga Adhyayanotsavalu. Sri Devi Bhudevi Sameta Malayappa Swami Variki Tiruppavai Pasura Nivedana. Samanya Bhaktulaku Twaritagatina Srivaru Darsaname Dheyanga TTD Nirnayalu. Time slot Vidhanampai Sarvatra Bhaktula Harshati Rekalu. Sri Venkateswara Swami Padasparshato Punitamaina Punya Pradesam. Rangareddy Jillalo Veyella Nati Srinivasuni Divya Dhamam. Pratyeka Kathanam. Tirumalaloni, Ranganayaka Mandapamlo, Adhyayanotsavalu, Vaibhavanga Jarugutunnayi. Yedadi Poduvina, Utsava Priyudaina, Sri Venkateswara Swami Variki Nirvahinche, Nitya, Vara, Paksha, Masa, Varshikotsavallo, Dhanurmasamlo Nirvahinche, Adhyayanotsavalaku, Visishta Sthanam Undi. Markasvira Masam Mugisina Taruvata, Amavasya Modalukoni, 15 Rojula Patu, Padalpatu Utsavalu, 15 Rojula Patu, Rapatu Utsavalu Nirvahinchadam Sampradayam. Indulo Bhaganga, Mangalavaram Sayantram, Sridevi Bhudevi Sameta, Sri Malayappa Swami Varini, Swamivari Senadhipati, Vishwaksenula Varu, Sri Ramanuja Acharyula Varini, Sarvanga Sobhitanga Alankarinchi, Alayamloni Ranganayaka Mandapamlo Kolavadicharu, Vishesha Kaikaryalanu Purti Chesina Taruvata, TTD Peddajiyangaru, Chinnajiyangaru, Acharya Purushulu, Sri Vaishnavulu, Tiruppavai Pasuralanu Parayanam Chesaru. Sarvatarsanam Bhaktulaku, Srivari Darsanani Sulubhataram Chestu, Prayokatmakanga Amalautuna, Time Slot Vidhananiki, Bhaktulanunchi, Vishesha Spandana Labhistondi, Srivari Darsanartham, Ekkuva Samayam Kelayindalo Vechi Undakunda, Tirumala Tirupati Devasthanam, Andubatuloki Tisukovachina, Time Slot Vidhanam Patla, Bhakta Koti Harshatirekalu Vyaktam Chestondi. Akilanda Koti Brahmanda Nayakudaina, Sri Venkateswara Swami Divyasisulu, Bhakta Kotiki Menduga Andincharane Satsankalpanto, Tirumala Tirupati Devasthanam, Kilaka Nirnayalu Tisukuni, Amalu Chestondi. Nityam Veladiga Taralivache Bhaktulaku, Ekkada Elanti Asaukaryam Lekunda, Bhaktula Sevi Bhagavantuni Sevaga Munduku Sagutondi. Srivari Darsanani, Sulabhataram Chestu, Bhaktulaku Andubatulo, Enno Saukaryalanu, TTD Samakurustondi. Mukhyanga Sadharana Bhaktulaku, Peddapeeta Vestu, విభిన్నమైన తరహాలో చర్యలు తీసుకుంటోంది. ఈ నేపథ్యంలోని ప్రత్యేక ప్రవేశ దర్శనం, దివ్య దర్శనం తరహాలో సర్వదర్శనం భక్తులకు త్వరితగతిన శ్రీవారి దర్శనం కల్పించడానికి టైం స్లాట్ విధానానికి టిటిడి శ్రీకారం చుట్టింది. టిటిడి ఈఓ అనిల్ కుమార్ సింఘాల్, తిరుమల జేఈఓ కెఎస్ శ్రీనివాసరాజు పలు దఫాలుగా అధికారులతో సమీక్షించి టైం స్లాట్ విధానంలో సర్వదర్శనం భక్తులకు శ్రీవారి దర్శన భాగ్యాన్ని కల్పించేందుకు సన్నద్ధమయ్యారు. ఇందుకోసం తిరుమలలోని 14 ప్రాంతాల్లో 117 సర్వదర్శనం టోకెన్ల జారీ కేంద్రాలను ఏర్పాటు చేసింది టిటిడి. వీటిలో గాలిగోపురం వద్ద 12 కౌంటర్లు, శ్రీవారి మెట్టు వద్ద 4 కౌంటర్లు, తిరుమలలోని పలు ప్రాంతాల్లో 101 కౌంటర్లు, మొత్తం 117 కౌంటర్లను ఏర్పాటు చేసింది. ఈ కౌంటర్లలో టిటిడిలోని సిబ్బందితో పాటు త్రిలోక్ సంస్థ, బ్యాంక్ ఆఫ్ బరోడాకు చెందిన 300 మందికి పైగా సిబ్బంది నిరంతరాయంగా భక్తులకు సేవలు అందించి ఏర్పాటు చేసింది. ఉదయం 6 గంటల నుంచి మధ్యాహ్నం 2 గంటల వరకు, మధ్యాహ్నం 2 గంటల నుంచి రాత్రి 10 గంటల వరకు, రాత్రి 10 నుంచి మరుసటి రోజు ఉదయం 6 గంటల వరకు 3 షిఫ్టుల్లో సిబ్బంది సర్వదర్శనం కౌంటర్లలో అందుబాటులో ఉండేలా చర్యలు తీసుకుంది. భక్తులు తమ ఆధార్ కార్డు ద్వారా సర్వదర్శనం టోకెన్లను పొందాలని ముందస్తుగా సమాచారాన్ని పలు విధాలుగా ప్రచారం చేసింది. త్వరితగతిన సులభతరంగా శ్రీవారిని దర్శించుకునేలా అందుబాటులోకి తీసుకువచ్చిన ఈ విధానం ఈ నెల 18వ తేదీన ఆచరణ రూపం దాల్చింది. తిరుమల సిఆర్ఓ కార్యాలయంలోని కౌంటర్లను 18వ తేదీన తిరుమల జేఈఓ కె శ్రీనివాసరాజు ప్రారంభించి భక్తులకు టోకెన్లను జారీ చేశారు. డిసెంబర్ 23 వరకు టిటిడి ప్రయోగాత్మకంగా అమలు చేస్తున్న టైం స్లాట్ విధానంపై టిటిడి ఈఓ అనిల్ కుమార్ సింఘాల్ స్వయంగా భక్తుల అభిప్రాయాలను అడిగి తెలుసుకున్నారు. కేటాయించిన సమయంలో శ్రీవారిని దర్శించుకుని ఎంతో సమయాన్ని ఆదా చేసుకుని తిరుమలలోని మరెన్నో ఆలయాలు, తీర్థాలను సందర్శించే వీలును కల్పించిన తిరుమల తిరుపతి దేవస్థానం నిర్ణయంపై భక్తుల నుంచి ప్రశంసలు వ్యక్తమవుతున్నాయి. ఇంతకుముందు లేకుండా అండి, ఎప్పుడు ఐ హావ్ నెవర్ సీన్ దిస్ సిస్టమ్. ఇది చాలా బాగుంది. ఇమీడియట్ గా ఇక్కడే ఇచ్చారు, క్యూ లేదు ఏం లేదు. మనకు టైం స్లాట్ ఇచ్చారు 9:00 కి.
9 లోపల మనం ఎక్కడన్నా తిరిగి ఇవన్నీ మిగతా ప్లేసెస్ అన్ని చూసుకొని కరెక్ట్ అసలే ఆ టైంకి వెళ్ళిపోతే బాగుంది. ఓం నమో వెంకటేశాయ. మేము విజయనగరం నుంచి వచ్చాను, ఆధార్ కార్డు మీద స్లాష్ మీద వచ్చాం. 1.5 అవర్స్లో అయిపోయింది దర్శనం. చాలా బాగుంది, ఈ పద్ధతి బాగానే ఉంది. టీటీడీ వాళ్ళు పెట్టిన చాలా ధన్యవాదాలు. ఇంతకుముందు చాలా వెయిటింగ్లో ఉండేవాళ్ళం, రూమ్లో ఉండి నేను 4-5 గంటలు వెయిటింగ్లో ఉండేవాళ్ళు. ఇప్పుడు ఆ ప్రాబ్లం లేకుండా చాలా ఈజీగా అయింది. ఈ కొత్తగా పెట్టిన సిస్టమ్ చాలా బాగుందండి. ఇన్నాళ్ళు ఎక్కువ టైం అందులో వెయిట్ చేయాల్సి వచ్చేది, ఇప్పుడు ఏంటంటే గంటన్నరలో దర్శనం అయిపోతుంది. బాగానే ఉంది, భక్తులు కూడా చాలా బాగున్నారు. ఈ మధ్యనే 2 డేస్ అయింది పెట్టి, కానీ రిజల్ట్ మాత్రం చాలా బాగుంది. అలేఖ్య అండి, మేము తెలంగాణ నుంచి వచ్చాము, మహబూబాబాద్ జిల్లా. ఎప్పటికంటే ఈసారి దర్శనం చాలా బాగా తృప్తికరంగా జరిగింది. అంటే ఇప్పుడు ఒక కొత్త ఐడియా పెట్టారు, అది టైం స్లాట్ దర్శనం అని. మనం కావాల్సిన టైం చెప్పుకొని మనం బయట మన పనులన్నీ చూసుకొని అదే టైంకి వస్తే చాలా ఫ్రీగా, ఎక్కువసేపు క్యూలో ఉండకుండా చాలా ఈజీగా కంఫర్టబుల్గా అనిపించింది. చాలా కన్వీనియంట్గా ఉంది. ఇది కంటిన్యూ అయితే చాలా బాగుంటుంది. థ్యాంక్ యూ టీటీడీ. తిరుపతి దేవస్థానం పైలే ముందుగా నమస్కారం తెలియజేస్తున్నాను. మేము రెగ్యులర్గా వచ్చేదానికంటే ఈసారి ఈ రోజు రావడం మాకు చాలా సంతోషంగా ఉన్నది. ఎందుకంటే ఈ ఫ్రీ దర్శనం అనేది ఏది ఉన్నదో, ఇది ధనికులకు పేదవాళ్ళకు అందరికీ దర్శనం చాలా తృప్తిగా ఉన్నది. ఈ తిరుపతి దేవస్థానం విజ్ఞప్తి చేస్తున్నది ఏంటంటే, ఇది కంటిన్యూ ఉంటే అందరికీ దర్శనం అందరికీ జరుగుతుంది అని నేను విజ్ఞప్తి చేస్తున్నాను. తిరుపతిలోని శ్రీ పేరుందేవి సమేత వరదరాజస్వామి వారి ఆలయంలో ధనుర్మాసం సందర్భంగా తిరుప్పావై పాసుర ప్రవచన కార్యక్రమం భక్తరస భరితంగా జరుగుతోంది. ఈ క్రమంలో ప్రవచనకర్త డాక్టర్ కె రాజగోపాలన్ ఆండాల్ తిరుప్పావై పాసురాలను ప్రవచించారు. ఇంతటి గొప్ప పరాక్రమ సంపన్నుడైన దశరథ చక్రవర్తి యొక్క కుమారుడైన శ్రీరామచంద్రుని పట్టాభిషేకం తెల్లవారవంగానే జరగాలి అని అంటే ముహూర్తం నిర్ణయిస్తే మరి ఆ పట్టాభిషేకం జరగకుండానే ఆగిపోయినది కదా, అది గుర్తులేదా మీకు అని ఆ బాధిత ఈ విషయాలన్నీ విన్నందువల్ల ఈ మారిగా అడుగుతుంది. అప్పుడంటే గోదావరి, భగవంతుడి విషయాల గురించి నీకు తెలియదా, భగవంతుడు ఎటువంటి వారో నీకు తెలియదా, భక్తులు ఏ మాట చెబితే ఆ మాట ప్రకారం నడుచుకునేటటువంటి వ్యక్తి. తిరుపతిలోని అన్నమాచార్య కళామందిరంలో తిరుమల తిరుపతి దేవస్థానం ఆయుర్వేద దివ్య ప్రబంధ ప్రాజెక్ట్ సంయుక్త ఆధ్వర్యంలో ధనుర్మాసం తిరుప్పావై ప్రవచన కార్యక్రమం వేలుల విందుగా సాగుతోంది. ఇందులో భాగంగా తిరుప్పావై ఉపన్యాసకులు చక్రవర్తి రంగనాథన్ వివరించిన తిరుప్పావై పాసుర ప్రాశస్త్యం తిరునగరి వాసులను భక్తి పారవస్యంలో ఓలయాడించింది. భగవంతుడు సర్వాంగ కళ్యాణంగా ఉంటూ మన కొరకు ఈ లోకంలో జన్మించగవంతుడు కర్మ సంబంధం లేనే లేదు, మనకు కర్మ సంబంధం లేదు. అందువల్ల ఆ దేవదేవుడు అచారుజాయితే ఈ లోకం చెప్పుకునే కూడా జన్మ లేకపోయినా జన్మలు పొందుతున్నారు. ఎక్కడ ఉన్నారంటే విశేషంగా కృష్ణావత. కరీంనగర్ పట్టణం గణేష్ నగర్ లోని శ్రీ ఆంజనేయ స్వామి ఆలయంలో మంగళవారం విశేష పూజలు నిర్వహించారు. భక్తులు విశేషంగా తరలివచ్చి ఆంజనేయ సుతుడిని దర్శించుకుని తరించారు. గర్భాలయంలో ఆంజనేయ స్వామి వారికి 111 తమలపాకుల అర్చన ఘనంగా నిర్వహించారు. అంతకు ముందు స్వామికి పంచామృత అభిషేకాలను నిర్వహించి ధూపదీప నైవేద్యాలను సమర్పించి మంగళహారతులు అందజేశారు. అలాగే కరీంనగర్ పట్టణం బొమ్మకల్ రోడ్డులోని శ్రీ పంచముఖ హనుమాన్ ఆలయంలో ధనుర్మాస పూజలను వేడుకగా నిర్వహించారు. భక్తులు దాసభక్తుడికి ప్రీతికరమైన మంగళవారం రోజున విశేషంగా ఆలయానికి తరలివచ్చి స్వామివారిని దర్శించుకున్నారు. ఆలయ ప్రదక్షిణలు చేసి ప్రత్యేక పూజలు నిర్వహించారు. శ్రీ ఆంజనేయ స్వామికి పల పంచామృతాభిషేకాలు, చందన పూజలు, ఆకు పూజలను నిర్వహించారు. తూర్పుగోదావరి జిల్లా పిఠాపురంలో పంచమాధవ దివ్యక్షేత్రంగా ప్రసిద్ది చెందిన కుంతి మాధవ స్వామి దేవాలయంలో స్వామివారికి మంగళవారం ప్రత్యేక పూజలు నిర్వహించారు. తెల్లవారుజామున స్వామివారికి పంచామృతాభిషేకాన్ని నిర్వహించి సహస్రనామార్చన జరిపారు. ఆలయంలోని శ్రీ గోదాదేవికి సహస్ర కుంకుమార్చనను నిర్వహించి భక్తులకు దర్శన భాగ్యం కల్పించారు. భక్తులు గోవిందనామ స్మరణలు చేస్తూ స్వామివారిని శ్రీ గోదాదేవిని దర్శించి తీర్థప్రసాదాలు స్వీకరించారు.
విశాఖపట్నం శివారు ప్రాంతంలో హనుమంత వాక కైలాసగిరి రోడ్డులో నెలవైన శ్రీ భక్త తుకారం రామాలయంలో శ్రీ ఆంజనేయ స్వామికి ప్రత్యేక పూజలు నిర్వహించారు. ఆలయ అర్చకులు ఆంజనేయ స్తుతుడికి సింధూరం తమలపాకులతో అర్చించి ధూపదీప నైవేద్యాలు సమర్పించారు. స్వామివారికి ప్రీతికరమైన మంగళవారం కావడంతో భక్తులు విశేషంగా తరలివచ్చి గోత్రనామాలతో పూజలు నిర్వహించారు. రంగారెడ్డి జిల్లా సరూర్ నగర్ మండలం మామిడిపల్లి గ్రామం శ్రీ బాలాజీ వెంకటేశ్వరుని పాదస్పర్శతో పునీతమైన పుణ్య ప్రదేశం. వేలేళ్ల నాటి పురాతన ప్రశస్తాన్ని సంతరించుకున్న శ్రీనివాసుడి నిలయం ప్రకృతి రమణీయతల నడుమ ఆహ్లాద భరితంగా అనుగ్రహిస్తుంటుంది. దేవతామూర్తుల ప్రతిమలతో ఆకట్టుకునే గాలిగోపురంతో ఆధ్యాత్మిక పరిమళాలను వెదజల్లుతున్న మామిడిపల్లి శ్రీ బాలాజీ వెంకటేశ్వర స్వామివారి దేవాలయ విశేషాలు మీకోసం. గోవింద అని మనసారా పిలిచిన, వెంకటేశాయ అంటూ కొలిచిన, ఒక్క తులసీ దళంతో సేవించిన, గుప్పెడు పుష్పాలతో అర్చించిన, నేనున్నానంటూ ఆదుకుని ఆపద్బాంధవుడు కలియుగ ప్రత్యక్ష దైవం శ్రీ వెంకటేశ్వరుడు. హృదయాంతరాల్లో శ్రీ వెంకటేశ్వరుని దివ్య రూపాన్ని నిలుపుకుని స్వచ్ఛమైన మనస్సుతో ఆ స్వామిని సేవిస్తే కలిగే ఫలితం అనంతం, అనన్య సామాన్యం. నవవిధ భక్తి మార్గాలతో స్వామివారిని సేవించిన భక్తాగ్రేసరులెందరూ ఆ శ్రీహరి అనుగ్రహానికి పాత్రులై తమ జన్మను పావనం చేసుకున్నారు. అలా భక్త కోటికి ముక్తి ఫలాలను ప్రసాదించడానికి, వారి పాపాలను హరించి మోక్ష మార్గం వైపు నడిపించడానికి శ్రీ మహావిష్ణువు అనేక అనేక ప్రాంతాల్లో కొలువుదీరి ఈ భూమండలాన్ని పునీతం చేస్తున్నారు. అలాంటి పుణ్యక్షేత్రాల్లో ఒకటిగా విలసిల్లుతోంది రంగారెడ్డి జిల్లా మామిడిపల్లి గ్రామంలోని శ్రీ బాలాజీ వెంకటేశ్వర స్వామివారి దేవాలయం. 1000 ఏళ్ల నాటి చరిత్రతో విలసిల్లుతున్న కలియుగ ప్రత్యక్ష దైవం శ్రీ వెంకటేశ్వరుడి నిలయమిది. కొలిచిన వారి కొంగు బంగారంగా విరాజిల్లుతున్న స్వామి నిలయం ఆహ్లాదభరిత వాతావరణంలో నిలవై ఉంది. వివిధ దేవతామూర్తుల విగ్రహమూర్తులతో ఇతిహాస సమ్మిళితంగా ఆకట్టుకుంటుంది స్వామివారి గాలిగోపురం. ఆలయ ప్రాంగణంలోని మండపం అలనాటి రాజుల రాజసానికి చిహ్నంగా గోచరిస్తూ ఉంటుంది. రాతి స్తంభాలతో దేవతామూర్తుల ప్రతిమలతో ఈ మండపం భక్తులను ముగ్ధులను చేస్తూ ఉంటుంది. జయ విజయుల సాక్షాత్కారంతో గర్భాలయాన్ని దర్శించుకున్న భక్తులు స్వామివారి దివ్య మంగళమూర్తిని తదేకంగా వీక్షిస్తూ భక్తి పారవస్యంలో మునిగిపోతారు. పక్కనే స్వామివారి ప్రియభక్తుడైన గరుత్మంతుడికి నమస్కరించిన పిదప ఉపాలయాల్లో కొలువైన మహాగణపతి అభయాంజనేయ స్వామిని శ్రీ సుబ్రహ్మణ్య స్వామివార్లను కూడా దర్శించుకుంటారు. ఇక ఆలయ ప్రాంగణంలోని పుష్కరిణి సర్వపాపహరిణిగా ప్రసిద్ధి చెందింది. నిత్య పూజలతో అలరారే స్వామివారి నిలయం వార్షిక బ్రహ్మోత్సవాలు, వైకుంఠ ఏకాదశి, హనుమ జయంతి, శ్రీరామనవమి వంటి విశేష పర్వదినాల్లో భక్త శోభితంగా దర్శనమిస్తుంది. సకల శుభాలను నిండుగా మెండుగా అనుగ్రహించి శ్రీ బాలాజీ వెంకటేశ్వరుడి దివ్యాశిస్సులు భక్తులపై సదా కురవాలని వేడుకుందాం. అఖిలాండ కోటి బ్రహ్మాండ నాయకుడైన తిరుమల శ్రీ వెంకటేశ్వర స్వామి వారికి ధనుర్మాసంలో తిరుప్పావై పాసురాలే మేలుకొలుపులు. సుప్రభాత సేవకు బదులుగా గోదాదేవి విరచిత తిరుప్పావై పాసురాలను టీటీడీ జీఎంగారు పారాయణం చేసి స్వామివారిని మేల్కొలుపుతారు. ఈ సందర్భంగా నేటి పాసుర విశేషాన్ని తెలుసుకుందాం. పన్నెండు వందల ఏళ్ల క్రితం అవతరించిన శ్రీవైష్ణవ వైతాళికులు పన్నిద్దరు ఆళ్వారులలో ఏకైక మహిళ గోదాదేవి. సహజ పరిమళాలు గుబాళించే విరుల దండలకు తన కురుల సౌరభాన్ని జోడించి సాక్షాత్తు పరమాత్ముణ్ణి ముగ్ధుణ్ణి చేసిన గోదాదేవి పాడిన 30 పాసురాలు స్వామికి మేలుకొలుపులు పాడే మేలుపలుకులు. ఆ పాసుర వైభవాన్ని అనుసంధించుకుందాం. మొదటి 4 పాసురాల్లో పర, వ్యూహ, విభవ, అంతర్యామి రూపాల్ని కీర్తించి ఈ పాసురంలో అర్చామూర్తిని ఎలా పూజించాలో, ఏ నామాలతో కీర్తిస్తే మన సకల పాపరాశిని నశింపచేసి సమస్త పుణ్యఫలాలు ప్రసాదిస్తాడో గోపికలకు ఆండాళమ్మవారు వివరిస్తున్నారు. ఆండాళ్ తిరువడిగళే శరణం. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ మానవ సేవే మాధవ సేవ అనే మహత్తర ఆశయంతో ప్రాణాంతక వ్యాధులతో కొట్టిమిట్టాడే నిరుపేదలైన రోగులకు
ఉచిత వైద్య చికిత్సను అందించేందుకు శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ ను స్విమ్స్ ఆసుపత్రి ద్వారా నిరంతరాయంగా నడుపుతోంది తిరుమల తిరుపతి దేవస్థానం. ఈ బృహత్తర కార్యక్రమానికి మీరు చేయూతనివ్వండి, ఆ శ్రీనివాసి కటాక్షాన్ని నిండుగా పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877227777, 0877223333, లేదా టిటిడి వెబ్సైట్ ను చూడండి www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. ధనుర్మాసం మంగళవారం సందర్భంగా తెలుగు రాష్టాల్లోని పలు ప్రసిద్ధ ఆంజనేయ స్వామి వారి ఆలయాల్లో ప్రత్యేక పూజలు ఘనంగా జరిగాయి. భక్తులు రామభక్త హనుమాన్ ను భక్తి శ్రద్ధలతో సేవించి పునీతులయ్యారు. ఆ విశేషాల సమాహారం మీకోసం. విజయవాడ నగరం సూర్యరావుపేటలో నిలవైన శ్రీ వీరాంజనేయ స్వామివారి ఆలయంలో విశేష పూజలు జరిగాయి. ధనుర్మాసం మంగళవారం సందర్భంగా రామభక్త హనుమాన్ కు ఘటాభిషేకం జరిపారు. ఆపై రామబంటుకు ప్రీతికరమైన ఆకు పూజలు చేశారు. భక్తులు అంజనీ సుతుని మనసారా సేవించి తీర్థ ప్రసాదాలు స్వీకరించారు. విశాఖపట్టణం డైరీ ఫారం సమీపంలో నిలవైన శ్రీ అభయాంజనేయ స్వామివారి ఆలయంలో అంజనీ సుతునికి పూజలు జరిగాయి. తొలుత ఆలయంలోని సీతాలక్ష్మణ సమేత శ్రీరామచంద్రమూర్తికి ఆరాధనలు జరిపి హారతినిచ్చారు. ఆపై వాయునందనుడికి సింధూర అర్చన ఆకు పూజలు చేశారు. ఆలయంలోని నాగేంద్ర స్వామికి భక్తులు క్షీరాభిషేకాన్ని జరుపుకున్నారు. ఇక వరంగల్ జిల్లా గీసుకొండలోని శ్రీ పంచముఖ ఆంజనేయ స్వామివారి ఆలయంలో ప్రత్యేక పూజలు ఘనంగా జరిగాయి. ధనుర్మాసం మంగళవారం సందర్భంగా వరంగల్ కు 10 కిలోమీటర్ల దూరంలో ఉన్న శ్రీ పంచముఖ ఆంజనేయ స్వామివారి ఆలయంలో స్వామివారికి ఆకు పూజలు అర్చనలు చేశారు. అనంతరం నక్షత్ర కుంభ మహాహారతులు సమర్పించారు. అలాగే వరంగల్ చౌరస్తాలో నిలవైన శ్రీ దాసాంజనేయ స్వామివారి ఆలయంలో హనుమాన్ కు శంకరుడికి విశేష పూజలు జరిపారు. 2 ధ్వజస్తంభాలు నిలవైన ఆలయంగా ప్రసిద్ధి చెందిన రామబంటు సన్నిధిలో కొలువుదీరిన పరమశివుడికి అభిషేకాలు జరిపి హారతులు సమర్పించారు. ఆంజనేయ స్వామివారికి ఆకు పూజలు చేసి భక్తులకు దర్శన భాగ్యం కల్పించారు. మహబూబ్ నగర్ జిల్లా కేంద్రంలోని శ్రీ ఆంజనేయ స్వామివారి ఆలయంలో సింధూర పూజలు జరిగాయి. అంజనీ సుతునికి ఉదయాత్పూర్వమే అభిషేకాలు జరిపి సింధూరంతో చూడ చక్కగా అలంకరించి ధూపదీప నైవేద్యాలు సమర్పించారు. సింధూర అలంకారంలో శోభాయమానంగా అనుగ్రహిస్తున్న పవన సుతుని దర్శించి భక్తులు తన్మయులయ్యారు. నిజామాబాద్ నగరంలోని శ్రీ గోల్ హనుమాన్ ఆలయంలో స్వామివారికి విశేషంగా పూజలు జరిగాయి. తెల్లవారుజామునే పంచామృతాలతో అభిషేకం చేసి సింధూర పూజలు జరిపారు. ఆపై చక్కగా స్వామివారిని అలంకరించి నివేదనలు సమర్పించారు. భక్తులు జై హనుమాన్ అని స్మరించి తరించారు. ధనుర్మాసాన శ్రీ వెంకటేశ్వరునికి తిరుప్పావై పాసుర పారాయణంతో సేవించడం ఎంతో మహద్భాగ్యం. ఈ నేపథ్యంలో పలు ప్రసిద్ధ ఆలయాలు భక్తులతో కలకలలాడాయి. స్వామివారి ప్రత్యేక పూజల్లో భక్తులు పాల్గొని తిరుప్పావై పాసుర పారాయణం చేశారు. ఆ విశేషాలు మీకోసం. సింహాచలం శ్రీ వరాహలక్ష్మి నృసింహ స్వామివారి ఆలయంలో పగల్పత్తు ఉత్సవాలు నేత్ర పర్వంగా జరుగుతున్నాయి. ఏటా ధనుర్మాసంలో ముక్కోటి ఏకాదశి పర్వదినానికి ముందు 10 రోజులు పగల్పత్తు ఉత్సవాలు, తరువాత 10 రోజుల రాపత్తు ఉత్సవాలను నిర్వహించడం సంప్రదాయం. ఇందులో భాగంగా శ్రీదేవి భూదేవి సమేత శ్రీ వరాహలక్ష్మి నృసింహ స్వామివారిని స్వర్ణ పుష్ప శోభితంగా అలంకరించి పల్లకీపై కొలువుదీర్చి బేడ తిరువీధి ఉత్సవాన్ని నిర్వహించారు. దివ్య ప్రబంధ పారాయణం చేసి విశేష పూజలు సేవాకాలం నిర్వహించారు. అదేవిధంగా తిరుమల తిరుపతి దేవస్థానం అనుబంధ ఆలయంగా అలరారుతున్న విశాఖ జిల్లా ఉపమాకలోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో తిరుప్పావై పాసుర పారాయణం జరిగింది. తొలుత శ్రీదేవి భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామివారికి అభిషేక ఆరాధనలు పూర్తి చేసి సకల సుందరంగా అలంకరించి నైవేద్యాలు హారతులు సమర్పించారు. అనంతరం అర్చకులు తిరుప్పావై పాసురాలను పారాయణం చేసి స్వామివారికి నివేదించారు. భక్తులు విశేష అలంకారంలో అనుగ్రహిస్తున్న స్వామివారిని దర్శించి ధన్యులయ్యారు.
తూర్పు గోదావరి జిల్లా తొడంగి గ్రామం ధనుర్మాసం సందర్భంగా రామనామ స్మరణతో మారుమ్రోగుతోంది. నెల రోజుల పాటు భక్తులు సీతా లక్ష్మణ సమేత శ్రీరామచంద్రమూర్తిని పల్లకీపై కొలువుదీర్చి గ్రామంలో ఊరేగిస్తూ భక్తి సంకీర్తనలు ఆలపిస్తున్నారు. ధనుర్మాసం ఆద్యంతం సాగే ఈ వేడుకల్లో భక్తులు ముఖ్యంగా విద్యార్థులు ఉత్సాహంగా పాల్గొన్నారు. సూర్యాపేట జిల్లా మేళ్వ చెరువులో కొలువైన శ్రీ వెంకటేశ్వర స్వామి వారి ఆలయంలో ధనుర్మాస ఉత్సవాలు కనుల పండుగగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా నాలుగవ రోజున స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. తెల్లవారుజామునే ఉత్సవ ప్రియుడికి అభిషేక ఆరాధనలు పూర్తి చేశారు. తరువాత స్వామివారికి నిర్వహించిన అష్టదళ పాద పద్మారాధనలో భక్తులు పాల్గొని తన్మయులయ్యారు. పాశురాలతో స్వామివారిని సేవించారు. సూర్యాపేట జిల్లాలోని మేళ్వ చెరువు శ్రీరామ మందిరంలో ధనుర్మాస ఉత్సవాలు కనుల పండుగగా జరుగుతున్నాయి. ఉత్సవాల్లో భాగంగా స్వామివారికి ప్రాతకాలమే షోడశోపచారాలు నిర్వహించి చక్కగా అలంకరించి మంగళ హారతులు సమర్పించారు. భక్తులు స్వామివారిని దర్శించుకుని తరించారు. పశ్చిమ గోదావరి జిల్లాలోని ప్రసిద్ధ పుణ్యక్షేత్రం ద్వారకా తిరుమలలోని శ్రీ వెంకటేశ్వర స్వామివారి ఆలయంలో ధనుర్మాస ఉత్సవాలు వేడుకగా జరుగుతున్నాయి. అభయ ప్రదాత శ్రీ వెంకటేశ్వర స్వామివారిని సకల శోభితంగా అలంకరించి గ్రామోత్సవం జరిపారు. చిన్న తిరుపతిగా వెలసిల్లుతున్న ద్వారకా తిరుమల శ్రీనివాసును దర్శించుకుని భక్తులు పరవశులయ్యారు. అలాగే జిల్లాలోని ఏలూరు మండలం దొండపాడు దత్తక్షేత్రంలో శ్రీ దత్త సుబ్రహ్మణ్య స్వామివారికి అభిషేకాలు జరిగాయి. ముందుగా విఘ్నేశ్వర పూజ, సంకల్పం జరిపి పంచామృతాలు, పరిమళ ద్రవ్యాలతో త్రిమూర్తి స్వరూపమైన దత్తాత్రేయ స్వామివారికి అభిషేకం చేసి హారతులు సమర్పించారు. వరంగల్ నగరంలోని గీతా ప్రచార మందిరంలో ధనుర్మాస ఉత్సవాలు వేడుకగా జరుగుతున్నాయి. గత 61 సంవత్సరాలుగా ప్రతి ఏటా ధనుర్మాసంలో గీతా ప్రచార మందిరంలో పలు ఆధ్యాత్మిక కార్యక్రమాలను నిర్వహిస్తున్నారు. ఈ నేపథ్యంలో శ్రీ వెంకటేశ్వర స్వామి వారికి శ్రీకృష్ణ భగవానుడికి పూజలు చేశారు. సకల శోభితంగా అలంకరించి హారతులిచ్చారు. అర్చకులు తిరుప్పావై వ్రత మహత్యాన్ని భక్తులకు వివరించారు. చిత్తూరు జిల్లా నాగలాపురం మండలం సురుటుపల్లి గ్రామంలో కొలువైన శ్రీ పలుకొండేశ్వర స్వామివారి ఆలయంలో శనిశ్వర స్వామివారికి ప్రత్యేక పూజలు జరిగాయి. ఆలయ ఆవరణలో కొలువైన శనిశ్వర స్వామివారిని గంధంతో అలంకరించి హారతులిచ్చాక గణపతి హోమం, నవగ్రహ హోమం, శనిశ్వర మూలమంత్ర హోమాలను నిర్వహించారు. అనంతరం పల్లిలింగంలో వాల్మీకేశ్వర స్వామివారిని ఆవాహనం చేసి కలశ ప్రోక్షణం జరిపారు. భక్తులు ఈ హోమాల్లో పాల్గొని గ్రహదోష పరిహారార్థం పూజలు జరుపుకున్నారు. తూర్పుగోదావరి జిల్లా కొత్తపేట గ్రామంలో కొలువైన శ్రీ సుబ్రహ్మణ్య స్వామివారి ఆలయంలో విశేష అభిషేకాలు జరిగాయి. పరిమళ ద్రవ్యాలు, పంచామృతాలు, పవిత్ర జలాలతో శరవణ భవుడికి నిర్వహించిన అభిషేకోత్సవం భక్తులకు పరవశాన్ని అందించింది. ఇక నంద్యాల ఆత్మకూరు బస్టాండ్ వద్ద కొలువైన శ్రీ లక్ష్మీ గణపతి ఆలయంలో స్వామివారికి అభిషేకం జరిగింది. విఘ్న రాజాధిపతి శ్రీ వినాయక స్వామివారికి సుగంధ ద్రవ్యాలతో అభిషేకం చేసి కర్పూర హారతులు సమర్పించారు. భక్తులు స్వామివారిని దర్శించుకుని పరవశులయ్యారు. తిరుమలలో జరిగిన సాంస్కృతిక కార్యక్రమాన్ని కళానురాజనంలో వీక్షిద్దాం. తిరుమలలో నాగనీరాజనం వేదికపై మంగళవారం గాత్రద్వయం కార్యక్రమం జరిగింది. హైదరాబాద్ కు చెందిన దరూరి రాఘవాచారి, శేషాచార్యుల బృందం ఆలపించిన పలు కీర్తనలు భక్తులను విశేషంగా అలరించాయి. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. తిరిగి మధ్యాహ్నం 1 గంటకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాలలో మళ్ళీ కలుసుకుందాం. ఓం నమో వెంకటేశాయ.